야, 나 껍질 있는 채로 전자레인지에 돌리지 마. 내부 수분 끓으면서 압력 미친 듯이 올라가 시한폭탄 된다고. 터지기 전에 당장 꺼. 야, 팔팔 끓는 국물 가득 채우고 믹서기 돌리지 마. 뜨거운 공기 팽창해서 뚜껑 로켓처럼 펑 터진다고. 제발 시키고 가라. 야, 압력솥 한도 초과해서 물 꽉꽉 채우지 마. 끓어오른 건더기가 증기 배출구 막아서 통째로 폭발한다고. 용량 좀 지켜. 야, 나 일반 내열 유리 아니라고. 달궈진 인덕션 위에 날 바로 올리면 온도 차이 못 견디고 산산조각 난다고. 전용 냄비 써 제발. 야, 탄산음료 시원하게 먹겠다고 냉동실에 방치하지 마. 물 얼면서 부피 커지고 가스 팽창해서 캔 찢어지며 폭발한다고. 당장 꺼내.